정품 매직 키보드 최대 단점은 너무 비싸다는 점. 13인치 50만원대, 11인치는 40만원대로 선 넘는 가격. 그러나 언제나 앱 등이 선조들은 방법을 찾아냈어요. 그래서 이 가성비 매직 키보드, 더 넓어진 터치패드로 제스처까지 완벽 인식. 정품과 거의 흡사한 부드럽고 정확해진 타건감과 키패드 조작. 마감도 깔끔하고 충전 상태까지 한눈에 확인 가능. 더 강력해진 마그네틱 고정력과 자유로운 각도 조절까지. 다양한 색상의 백라이트까지 지원. 게다가 정품보다 가볍고 더 얇아요. 휴대할 때도 완전 편해요. 기능은 거의 동일한데 가격은 4분의 1밖에 안 되는 구조동 매직 키보드. 이건 너무 인기가 많아서 입고되면 바로 품절돼요. 재고 있을 때 꼭 빨리 구매하세요. 구매 링크는 영상 제품 보기 클릭.